పచ్చని పొలాలు, పొడవాటి కొబ్బరి చెట్లు చుట్టుముట్టిన ఓ చిన్న గ్రామంలో సవిత అనే తెలివైన చలాకీ అమ్మాయి ఉండేది. వారి జీవితం సాధారణమే అయినా ఆమె కళ్ళలో ఎల్లప్పుడూ ఆనందం మెరుస్తూనే ఉండేది. నేను నిన్ను చూసుకుంటాను అంది. దూడకు గౌరి అనే పేరు పెట్టింది. ప్రతిరోజూ సవిత గౌరికి పాలు తాగించేది, జోలపాటలు పాడేది. రోజు గడిచే కొద్దీ గౌరి బలంగా పెరిగింది. ఇద్దరూ విడదీయరాని స్నేహితులుగా మారారు. ఒక వేసవిలో గ్రామంలో తీవ్రమైన వర్షాభావం వచ్చింది. పంటలు విఫలమయ్యాయి. సవిత గౌరీని అమ్మక తప్పడాని అంది. సవిత ధైర్యంగా ఒక నిర్ణయం తీసుకుంది. మార్కెట్లో కూరగాయలు అమ్మడం, పొరుగింటివారికి సహాయం చేయడం, చిన్న పిల్లలకు బోధించడం మొదలుపెట్టింది. కొద్దిగా గౌరికి కావలసిన మేత సంపాదించింది. సంవత్సరాలు గడిచాయి. గౌరి అందమైన ఆవుగా పెరిగింది.